气候变化。南韩周末笼罩在雨雪当中，多个地区发布了大雪警报，特别是江原道山区体感温度骤降到零下31.5度，那里积雪深度已经有30公分，还有强风接连袭击，南韩各地灾情频传。在京畿道，一个才20多岁的男子，他硬是被吹倒的招牌活埋，不幸周末身亡。孩子们围绕着冰洞认真摆弄钓具，希望冰下清晰可见的鱼儿能够快快上钩。 여기 오니까 물고기를 잡을 수 있는지 너무 기대되고. 너무 추워요. 발도 시렵고 너무 추운데 더 재밌는 게 더 커요. 1年1度的南韩华川山鳟鱼节10号正式开幕，大批人潮盯着严寒来到活动现场，体验冰钓和徒手抓鱼活动。 자, 저는 저 2마리 잡았거든. 몇 마리 잡았냐? 저 1마리 잡았습니다. 예. 저희는 맨손잡이 하니까 너무 추워가지고요. It's fun. Yeah, it's not something you can do where we live. Nope. So we're excited to try it. And when we saw, when researching Korea, that we could go here, we thought we have to go here. 特别的行程，海内外游客都赞不绝口。光是开幕首日就吸引大约6.5万人共襄盛举。庆典将持续至2月1号，预计将为华川郡带来一波冰雪经济。 세계인이 겨울철에 즐기는 프로그램 중에서 좋은 점만 따서 와 집대성한 겨울 축제 종합 선물 세트 같은. 不过，并非所有人都期待寒冬的到来。上周末，南韩各地遭遇暴雪侵袭，全罗南道务安郡、木浦市、济州和江原道等地区陆续发布大雪警报。 산간 지역은 한낮에도 기온이 크게 오르지 않아 내린 눈이 녹지 않고 이렇게 그대로 쌓여 있습니다. 白雪覆盖江原道山区，光是周末2天，当地积雪深达将近30公分，铲雪车来回奔波忙碌，道路才得以恢复通行。 주민분들이 좀 불편하실 것 같아서요. 직원분들하고 같이 나와서 눈을 치우고 있습니다. 좀 다칠 위험이 있어가지고 인도 위주로 해서 치우고 있습니다. 江原道政府为此还启动了灾难安全对策本部一级紧急状态，出动大批公务员清除积雪，保障用路人安全。 내일은 고기압의 가장자리에서 부는 따뜻한 남서풍과 바래만 부근의 기압골의 영향을 함께 받으면서 모레 새벽까지 강원 동해안을 제외한 중부지방과 전북에 비 또는 눈이 내리겠습니다. 随着强烈冷空气深入，内陆气温暴跌至少10度，江原道山区出现全国最低温，体感温度一度骤降至零下31.5度。中青道和南部地区也纷纷发布寒流预警，首尔也没逃过寒风刺骨，气温跌至零下9度。民众出趟门必须全身包紧紧，帽子和手套全出动，暖暖包更成为外出必备小物。 전국의 아침 기온이 영하권으로 떨어지겠고 바람도 강하게 불어 체감 온도는 더욱 낮겠습니다. 除了暴雪严寒，南韩周末还刮起台风等级的强风，灾情四起。 순간 최대 풍속 초속 9m의 강풍에 상가 위에서 떨어진 간판과 벽돌은 폭 3m의 인도를 완전히 뒤덮었습니다. 周六下午，京畿道望月寺地铁站附近，一处长达15公尺的大型招牌，连同砖墙一起整片倒塌。一名20多岁路人不幸被招牌压住，当场死亡。 사람이 전신이 깔리고 다리만 나와 있는 상태로 있더라고요. 소방관님들이 그걸 기구로 열어셔가지고 구조하시려고 했는데 이미 안타깝죠. 京畿道富川市也有树木抵挡不住强风吹袭，连根拔起。高阳市好几处温室大棚被吹破，只剩残存骨架。 지금 너무 심하게 처음 이렇게 부는 것 같아요. 사람이 날아갈 정도로 저희 못 돌아다닐 것 같아요. 이제 들어가야 될 것 같아요. 仁川贵阳区也有民宅外墙直接被强风吹落，砸中楼下停放的汽车。 도로에 스티로폴이 벽에서 떨어진 부분이 엄청 많이 차량을 덮고 있었어요. 차량 2대랑 완전히 덮여 있었고 바로 앞에 차량도 막 덮을 위기였었거든요. 消防当局统计，此次风灾光在京畿道就造成5人伤亡，首都圈则接连接获超过500件损失通报。气象厅示警，接下来山区、西海岸和济州岛预计都将出现风速达每秒20到25公尺的强风。14号，全国各地又会迎来另一波气温骤降，恶劣天气短时间内
不会结束。体育新闻从不到。